우리 엄마는 매일 내게 말했어 언제나 남자 조심하라고 사랑은 마치 불장난 같아서 퓨어! 퓨어! 스톱! 퓨어! 불장난! 블랙핑크! 초단! 우리 엄마는 매일 내게 말했어 언제나 남자 조심하라고 집을 놀이! 집을 놀이! 집을 놀이래! 집을 놀이래! 집을 놀이래! 죄송한데요! 생선구이 냄새가 너무 많이 나요! 바닥에 바닥에 바닥에! 불이 너무 황붕이를 안 틀었어! 아직 두 번째 음식이 공개가 안 됐습니다 생선구이 냄새가 너무 많이 나요! 미친 줄 알았지 모르겠는데 생각은 좀 더 나아서 미안해요 미안해요 음료 불러드릴까요? 여기 탄브리 푸신가 봐요! 눈이 매워요 여기! 혹시 몰라! 무례일 수도 있어! 왜 그래! 무례를 안 탄브리에다가 인쇄해져 봐! 액션!